Tiki Langjun Higher Secondary School along sirkep angdeng lo charli a-osomar atum aphan bicycle keron pon. Phaikuni niphai 15 arni Tiki Langjun Higher Secondary School along Assam Chief Minister Special Scheme pen sirkep angdeng lo charlibom a-osomar atum aphan bicycle keron pon pado. Bangso amei along alohi sarpo aman pen Karbi Anglong Autonomous Council Speaker Raju Tisso chetongdunsi alangli rideng pen bicycle ron ponlo. Osomar atum aphan lo kecharli akenangsot lapen lo kecharli pen kelong ali aputhak ardi dojot pen than ponsi kedamtang arni asek along kemesen angthek kevan thek ajok school a-principal lapen thanbang atum aphan tame Karbi Anglong Autonomous Council Speaker ahin pen choro pi pajir pon. Dongmukak pen Danielson Timung nangkelo birta Malong News. ডাঙৰীয়াৰ বিশেষ আঁচনিৰ মাধ্যমেৰে আজি ক্লাছ 9 ষ্টুডেণ্টসকলৰ কাৰণে চাইকেল ডিষ্ট্ৰিবিউশ্যন কৰা হৈছে। ইতিমধ্যে অলৰেডি ডিষ্ট্ৰিবিউট কৰা হ'ল। তাৰ আগতে আমি ডকমকা হায়াৰ ছেকেণ্ডেৰী স্কুলত চাইকেলখিনি বিতৰণ কৰি আহিছোঁ। তো এই আঁচনিৰ মাধ্যমেৰে আমাৰ ক্লাছ 9 ষ্টুডেণ্টসকলৰ যথেষ্ট মানে লাভৱান হ'ব বুলি আমি ভাবোঁ, যিহেতুকে বহু দূৰ দূৰণিৰ পৰা ষ্টুডেণ্টসকল স্কুললৈ আহিব লগা হয়। কেতিয়াবা দেৰিকৈ তেওঁলোকে স্কুললৈ পায়। গতিকে এই আঁচনিৰ দ্বাৰা তেওঁলোকে এই ইতিমধ্যে চাইকেল লাভ কৰিছে, যিহেতুকে এতিয়া স্কুললৈ অহাৰ তেওঁলোকে একো মানে তেনেকুৱা অসুবিধা নাপাব বুলি আমি তেনেকুৱা ভাবোঁ। গতিকে যথেষ্ট লাভৱান হ'ব। তাৰ বাবে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ অনাৰেবল MLA মাননীয় দৰসিং ৰংহাং ডাঙৰীয়াকো ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সহায় আগবঢ়াই আহিছে কাৰ্বি আংলং অট'নমাছ কাউন্সিল, যেনে আমাৰ এডিশ্যনেল ক্লাছৰুম বোলে বা অন্যান্য তেনেকুৱা আমাৰ যিবিলাক মেটেৰিয়েলছবিলাকৰ প্ৰয়োজন যেতিয়া যেতিয়া হয় তেওঁলোকে আমাক সহায় কৰি আহিছে। গতিকে তাৰ কাৰণে আমি আমাৰ অনাৰেবল CEM মাননীয় ডক্টৰ তুলিৰাম ৰংহাং ডাঙৰীয়াকো আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। Nanglitum kelangbom lake Malong News 24x7, hamphang apharman klardak abirta.